సింకులు ఎలా రాలే అనా నువ్వు మరసంగా నీ కొడుకు చెప్పుకుంటావా అట్ట ఏమన్నా ఏం చెప్పురా నమ్మ మూతి బాలే నా కొడుకు మా పాప కూడా పడుతున్నాడు ఇంకోసారి చూస్తున్నానుకో కంపల్సరీ తన్నే మాట్లాడుతున్నాను ఈసారి నీ ముఖం చూసి విడిచి పెడుతున్నాను చెప్పుకో ఏమో ఊర్లో ఆడున్న నా కొడుకులతో కలిసి తిట్టించుకోవాలి బా నా కొడక అట్టగానే నేను ఆ పిల్లి ప్రేమించానే ప్రేమ లేదు లావడం లేదు ఆ పిల్లని విడిచిపెట్టి బాగా ఎప్పుడు నన్ను ఏం చేస్తా నాకే తెలుస్తుంది ఓహో నన్ను ఆ పిల్లని విడిచిపెట్టినావు నీకు చెప్తే అర్థం కదా ఆ పిల్ల నా లవరని నువ్వెవరు నెత్తి విడిచిపెట్టు నాకు పెళ్లి కాదు ఏం కాదు నాని సన్నాసి అయిపోతాను